루다 뭐? 루리야 너무 잘한다. 베리 굿. 거미가 있어? 루리야 물고기 몇 마리 있어? 엄청 많아. 엄청 많아? 우와 물고기 봐봐. 저거 파인애플 집에 있는 건데 봐. 그거랑 똑같은 게 있어? 루리야 먹이는 여기서만 살 수 있대. 우리 올라가야 되거든? 무슨 먹이 살까? 봐봐 여기 봐봐. 올라가요. 여기 봐봐 먹이 봐봐. 나 내려가서 라쿤이랑 기니피그 먼저 볼래? 아니면 위에 먼저 보고 올래? 5층부터 하나씩 내려와요. 내리세요. 타. 양이들 싸놨나봐. 싸놨다고 저기 써있네. 나가 봐봐. 진짜 먹었어? 아 고양이 물 먹네. 물 먹는 척. 이 아우는 뭐예요? 물 먹으러 왔어. 루리 너 양이 밥 줄래? 엄마 와봐 루리야. 네가 짜서 줘야지. 네? 괜찮아. 그거 줘 그냥 고양이한테. 여기 먹어봐 해. 너가 주니까 안 먹나 보다. 어? 어딜까요? 루다 거 안 먹는데. 이해. 이게 줘봐. 걔 주고 와. 주고 와. 아 꼬리 살살. 우와 3층은 물고기도 있고 패럿 물고기 고양이도. 귀여워. 루다 멍멍이. 머리 한번 싹싹. 머리. 애들이 이거 안 사. 닭가슴살 한 번 줬다고 계속 따라오네. 아니 버리지 말고. 어머머이 먹지. 밥 한 번 주니까 계속 쫓아와. 가네. 쿨하게. 루리야 여기 있어. 야채. 아니 루다야. 던지면 어떡해. 물고기 통 안에 들어가 있어 루다야. 귀엽다. 거기 뭐야? 그래. 뭐야? 조개. 오 귀엽지. 어머. 루다야 일로 와봐. 누나 누구 만지고 있어? 잘했어. 여기 있어. 먹어. 여기가 5층부터 지금 내려오고 있는데 조그만 빌딩이라서 좀 불편하네. 2층. 와. 이게 층별로 이용 시간대가 있어서 사람이 몰리네. 루리야 가자. 밀감 달라고 하자. 이거 들어. 선생님 왜 검정 색깔인지 아세요? 아니요. 와. 이것을 안 사실 루리야 너무 잘한다. 난리가 났어. 달라고 난리가 났어. 다 줬어? 와우 최고. 저 왔다 갔다 해야 되는 게 힘드네. 얘는 왜 이래? 왜 다 젖어 있지? 털이 왜 그러지? 베리 굿. 루리가 준 거 뒤에 먹었어. 봐봐. 보고 있어? 먹고 있다. 두 손으로 이렇게 딱 잡아 먹고 있네. 얘 먹는 거 너무 귀엽다. 두 손으로 먹어.
우리 하나. 이리 와. 거북이가 먹이 들고 먹어. 쟤왜 이렇게 빨라? 조그만 놈이? 입에 집 있는데 쟤 못 먹고 있어. 너무 커서. 고양이 카페 2층. 고양이랑 물고기랑 우린 그네 타고 있어요. 아 그럼 조금 더 커 보여. 그러네. 애기가 괜히 엄마 얘가 엄마가.